오, 멋있어. 진짜? 너무 떨리겠다. 무택럭지. 우와. 태복. 제복, 제복. 멋있어, 멋있어, 멋있어. 오, 잘한다. 야옹야. 야, 표정연구 대박. 야, 심지어 멋있다. 심지어 멋있어. 진짜 멋있어, 멋있어. 진짜 멋있어, 멋있어. 말도 안 돼. 저거 막 연기를 제법해. 아니, 어릴 때 꿈이 연기자였나? 아니, 눈빛이. 와, 대박. 아, 어떡해. 우와. 우와, 미쳤다. 우와, 대박. 밥을 왔어. 와, 나 머리 썼어, 지금. 아니, 너무 잘해, 너무 잘해. 우와. 우와. 우와, 그런데 지금 태범 씨가 리드를 하네. 어, 자연스럽게 됐어. 어머, 어머. 야, 비주얼이 좋다, 둘 다. 그치? 너무 멋있다. 진짜 떨렸어. 잘한다. 사람들 앞에서 하는 거 자체가. 그러니까요. 진짜 너무 떨려. 대단한 거 같아, 지금. 대단하지. 하나, 둘. 진짜 배려다, 배려. 둘이서 이렇게. 세상에. 너무 재밌어요. 그냥 같이 하는데 같이 서로 교류하면서 교감하면서 하는 게 너무 재밌는 것 같아요. 같이 더 연습을 많이 해서 다음에는 더 멋있게 보여드려야겠다고 생각이 들어요. 잘했다. 잘했다. 고생하셨습니다. 고생하셨습니다. 네, 고생하셨습니다. 멋지세요. 야, 대모아 잘했네. 대모아. 너무 잘했어. 근데 나 둘이 허밍 맞추는 게 너무 귀여웠어. 저 춤출 때만 철저히 서로한테 의지해야 되잖아. 좋은 것 같아. 혹시 진짜 두 분 결혼하게 되면 결혼식 피로연 때 같이 튼고 추면 너무 좋을 것 같아. 그래, 그래. 너무 멋있을 것 같아. 너무 예쁠 것 같은데? 완전 있어 보이지? 그러니까. 설레, 설레.